우리 아버지는 늘 눈치를 보셨습니다. 출장 가면 동료들 앞에서 코골이 때문에 눈치 보고, 집에서는 엄마한테 눈치 보며 미안해하셨죠. 저는 그 모습을 보면서 마음이 참 불편했습니다. 왜 잠자는 게 이렇게 힘들고 가족에게 미안해야 할까? 그 답을 찾고 싶어서 아빠와 함께 10년을 걸어왔습니다. 조금은 느려도 꼼꼼하게 편안한 잠을 만들기 위해 그렇게 탄생한 게 바로 코골이 베개입니다. 이젠 아빠도 또 수많은 사람들도 눈치 보지 않고 편안한 밤을 보낼 수 있기를 바랍니다.